이게 집이야, 성이야? 택배 왔습니다. 대체 여긴 어떻게 들어왔습니까? 작가님 개요. 네? 개? 안 돼! 그냥 USB 메모리를 보여? 그거 먹기만 해봐 너. 불길한 기운이 다가오고 있어. 분명 둘인데. 감상. 그리고 여기 하트. 가 아니고 하달. 성함이 함부로 이름을 밝힐 수 있는 처지가 아니라서요. 유라고 불러주세요. 분명 누가 계속 쳐다보는 느낌이었는데. 저 세주랑 한솥밥 먹게 됐어요. 아버지가 네 걱정 많이 하신다. 위험한 글은 10년 전에 이미 썼지. 내가 말했던 유령 작가 말이야. 송 기자가 방금 폭탄을 터뜨렸습니다. 그 이상 입부터 막아야 된다고 했잖아. 이번 일로 법적인 책임을 묻거나 하진 않을 테니. 너라고 언제까지 잘 나갈 줄 알아? 너도 언젠가 벽에 부딪힐 날이 와. 너 지금 제정신이 아니야. 뭔가 대책이 필요해. 내가 쓴댔지. 이렇게 죽을 수는 없어. 즐거움엔 끝이 없다. TVN